땅 그릇, 양구 펀치볼. 상상해 볼래? 10, 9, 8, 7, 6, 5, 4, 3, 2, 1. 내가 상상할 수 있는 가장 거대한 굉음. 그릇처럼 움푹 파여진 나를 두고 많은 사람들이 많은 것들을 상상했어. 나는 그중 우주에서 거대한 운석이 떨어졌다는 이야기를 가장 좋아해. 그 자리가 움푹 파인 채 남아서 내 상상처럼 거인의 세숫대와 같은 분지가 되었다는 거야. 빗물이 끝없이 고이면 나는 거대한 호수가 될지도 몰라. 하지만 빗물은 물길을 따라서 흐르고 나는 사람들이 살아가는 마을을 품고 있어. 조금 더 그럴법한 이야기도 있어. 어쩌면 아주 천천히 내 몸의 연한 부분들이 비와 바람, 시간에 닳고 깎여서 사라졌다는 거야. 물방울에 서서히 패여 어느새 가운데가 오목하게 들어간 돌멩이처럼 아무도 눈치채지 못할 만큼 조금씩 말이야. 가능한 이야기지. 지금 이 순간에도 나는 변하고 있으니까. 너의 작은 신발굽이 발걸음마다 달아가는 것처럼, 너와 강아지가 지금 이 순간에도 자라고 있는 것처럼, 시간이 더 흐르면 나는 정말로 호수가 될지도 몰라. 내가 어떻게 내가 되었는지는 알 수 없지만 이 이야기를 하지 않고서 내가 나일 수 있을까? 돌 하나, 모래알 한 알, 풀잎 하나, 모두가 기억하는 시간이 있어. 사람들이 많이 죽었어. 살아있는 모든 것들이 겪게 되는 그런 죽음이 아니었어. 서서히 풍화되어 사라지는 자연의 죽음도 아니었어. 어느 날 떨어지는 운석 같은 죽음도 아니었어. 각자가 살기 위해 모두가 죽는 그런 죽음이었어. 사람은 왜 사람을 죽일까? 전쟁은 죽여야 하는 사람, 죽여도 되는 사람을 구분했어. 나는 사람이 사람을 향해 총을 쏘고 포탄을 터뜨리는 광경을 지켜볼 수밖에 없었어. 쓰러진 사람들의 차가워진 몸을 끌어안을 뿐이었어. 죽음이 스며든 흙에서도 꽃이 피어나기를 기도하는 수밖에 없었어. 하지만 나는 기억해. 덜 죽이기 위해 노력했던 사람들이 있었다는 걸. 죽이지 않기 위해 애썼던 사람들이 있었어. 겨누고 있던 총구를 말없이 내리던 순간이 있었어. 살기 위한 죽음만큼 살리기 위한 죽음도 많았어. 전쟁의 몸들은 죽은 뒤에야 다시 사람이 되었어. 바다 건너 멀고 먼 나라에서 온 사람들도 많았어. 쌀밥이 낯선 그들을 위해 준비된 따뜻한 커피와 도넛 덕분에 행복하던 아침도 있었어. 죽음 앞에서는 모두가 같았어. 나는 그 죽음들을 최대한 정성껏 담기 위해 이렇게 우묵히 파여진 걸까 생각하기도 했어. 전쟁은 끝났지만 여전히 내 몸 곳곳에 폭탄이 묻혀 있어. 그래서 사람들이 들어갈 수 없어진 땅에는 더 많은 꽃이 피었어. 여전히 이곳에선 사람들이 살아가고 있어. 아이들이 태어나고 노인들은 흙으로 돌아가. 물에선 열목어가 살고 여름이면 해오라비 난초가 피어. 이제 이곳은 아름다운 자연을 찾는 사람들이 맑은 공기를 마시며 걷기 위해 오는 푸르른 곳이 되었어. 무참한 죽음을 묻던 땅이 다시 삶의 터전이자 쉼의 공간이 되어가고 있단다. 앞으로 나는
무엇을 담아가게 될까? 내가 사랑하는 아름다운 것들만을 담을 수 있을까? 언젠가 정말로 호수가 될까? 더 큰 신발을 신게 되었을 때 다시 내게 와줄래? 아이는 두 손을 모아 오목한 그릇을 만들어 보았다. 토독토독 빗방울이 떨어지기 시작했다. 아이의 손바닥에 빗방울이 담겼다. 이렇게 아름다운 곳에서 사람들이 죽었다니, 서로를 죽였다니. 아이의 몸속 깊은 곳이 일렁였다. 항구에서 파란 불가사리를 만났을 때도 비슷한 일렁임을 느꼈다. 식탁 위에 누워있는 생선을 보았을 때도 그랬다. 곁에 있던 강아지가 아이에게 살며시 다가와 몸을 비볐다. 아이는 강아지의 작고 따뜻한 몸을 쓰다듬었다. 강아지가 고개를 들어 아이를 바라보았다. 작고 까만 눈동자가 반짝였다. 빗방울이 굵어지자 아이와 강아지는 잠시 나무 아래에서 비를 피했다. 하얀 새 한 마리가 비를 피하려는지 가지 위로 날아들었다. 하얀 새는 해변에 사는 친구에게 소식을 전하러 가던 길이라고 했다. 비가 그치자 아이와 강아지는 새를 따라 걷기 시작했다. 나는 소나무 숲이 있는 해변에 가고 있어. 거기엔 나를 기다리고 있는 나무가 한 그루 있단다. 다정한 새가 아이와 강아지의 걸음에 속도를 맞추며 길을 안내해 주었다. 아이와 강아지와 새는 마침내 해안가 소나무 숲에 도착했다. 해가 저물어가고 있었다. 아이는 그 나무를 한눈에 알아볼 수 있었다. 뾰족한 잎이 검푸르고 몸이 붉은 나무가 아이와 강아지와 새를 반갑게 맞아주었다. 새는 나뭇가지에, 아이와 강아지는 나무 아래 앉아 저물어가는 석양을 바라보았다. 함께 노을을 바라보던 나무가 말했다.